สบายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ วันนี้บ่าวภูมิก็สิมาตามแนวทางไปฮานอยพี่น้องเนาะ พี่น้องเนาะ เสียงก็บ่ค่อยสำบายพี่น้อง เป็นหวัด หลายคนหลายก็เลยเป็นหวัด สำหรับแนวทางหวยฮานอยเนาะพี่น้องเนาะ สำหรับมื้อนี้ก็ถือว่าปังอยู่เนาะ แต่ว่าบ่าวภูมิบ่ได้มาลงแนวทางให้เนาะ เพราะว่าบ่มีเวลาอัดคลิปเนาะพี่น้อง ต่อไปนี้บ่าวภูมิก็สิลงให้บ่หลายเนาะพี่น้องเนาะ เพราะว่าหยัง บ่าวภูมิบ่มีเน็ตเนาะ เน็ตบ่มี เน็ตมันแพงหลายเนาะพี่น้องเนาะ บ่าวภูมิบ่มีเงินเติม บ่าวภูมิก็เลยสิเลือกลงให้เนาะพี่น้องเนาะ สิลาวพัฒนา แล้วก็ลาวสตาร์ แล้วก็ฮานอยเนาะพี่น้อง สามนอยเนาะ สำหรับหวยฮานอยเด้อพี่น้องเด้อ บ่าวภูมิบ่มีเงินเติมเน็ตเนาะ บ่าวภูมิก็เลยสิลงให้เฉพาะตัวดี นี่เนาะพี่น้อง ลาวทีวี ลาวเอ็กต้า บ่าวภูมิก็บ่ได้ลงเนาะ แต่บ่าวภูมิก็สิไปลงให้ในบ้านเขียวเนาะพี่น้องเนาะ ให้ในกลุ่มบ้านเขียวเนาะพี่น้อง ไผอยากเข้าบ้านเขียวก็มาเด้อพี่น้องเด้อ ลาวทีวี ลาวเอ็กต้า บ่าวภูมิบ่ได้ลงให้เนาะ สิไปลงในบ้านเขียวอย่างเดียว 90 สำหรับเด่นมื้ออื่นเนาะพี่น้อง เด่นฮานอยมื้ออื่นเด้อพี่น้องเด้อ สามนอยคือเก่าเนาะ สำหรับตัวเด่น ภูมิก็สิเด่นไปที่ 8 9 0 นี่พี่น้อง เด่นสามนอยเนาะ 8 9 0 สายรูดสายวิ่งก็รูดวิ่งเอาเด้อพี่น้องเด้อ บ่าวภูมิสิจับให้บ่หลายเนาะพี่น้องเนาะ ให้เก้าคู่เนาะพี่น้อง ก็มาจับคู่นำกันเลยพี่น้อง จับแปดก่อน 81 82 83 91 92 อย่าลืมว่าหวยฮานอยมันออกแล้วออกอีกได้เนาะพี่น้อง สำหรับแนวทางหวยฮานอยเนาะพี่น้องเนาะ ส่วนชุดนี้ก็อย่าลืมไปตัดเล่นเด้อพี่น้อง 012 01 02 89 80 90 ก็ให้เด่นเนาะ สำหรับตัวเด่นก็ให้เด่นไว้ที่ 8 8 กับ 0 เนาะ ให้เด่น 9 คือตัวรองเนาะพี่น้องเนาะ ไผมักก็แคปหน้าจอเป็นแนวทางเด้อพี่น้องเด้อ ตัวเลขเป็นเพียงแนวทางเนาะพี่น้องเนาะ มีเข้ามีหลุด มักก็ตามเนาะ บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ บ่าวภูมิก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้องเนาะ 80 90 89 บ่าวภูมิย้านมันมานำกันเนาะพี่น้อง นี่เป็นเพียงแนวทางเนาะ สำหรับหวยฮานอยเนาะ ของงวดวันที่ 19 เมษายน 68 เนาะพี่น้องเนาะ ถ้าไผมักแนวทางบ่าวภูมิก็ฝากกดไลค์ กดแชร์ กดติดตามนี่เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สบายดีครับ